매일 아침 코가 간질거리고 재채기를 달고 사시나요? 자고 일어났는데 피부가 가렵고 잠자리가 늘 불편하다면 그 원인, 진먼지 진드기일 수 있습니다. 특히 비염, 천식, 아토피가 있다면 지금부터 꼭 보셔야 합니다. 진먼지 진드기는 아주 작은 해충입니다. 사람의 각질이나 곰팡이를 먹고 자라며 따뜻하고 습한 환경에서 잘 번식하죠. 이불, 매트리스, 커튼, 인형, 우리 집 곳곳이 진드기의 쉼터입니다. 진드기보다 무서운 건 그 배설물과 사체입니다. 이것들이 비염, 재채기, 아토피를 일으키는 알레르기 원인이죠. 심하면 수면장애나 만성피로까지 생깁니다. 그런데도 많은 분들이 이를 모르고 넘깁니다. 이불과 베개는 1, 2주에 한 번, 60도 이상의 뜨거운 물로 세탁하세요. 세탁 후에는 반드시 완전히 건조해야 합니다. 습기가 남으면 오히려 진드기가 더 늘어납니다. 침대는 진드기의 핵심 서식지입니다. 커버를 벗기고 진공청소기로 천천히 흡입한 뒤 스팀 청소기나 전용 살균기로 마무리하면 효과적입니다. 꼭 헤파 필터가 장착된 청소기를 사용해보세요. 장마철, 여름철에는 제습기나 에어컨 제습 기능을 활용해보세요. 욕실과 부엌은 자주 환기하고 장판 아래, 침실 바닥도 햇볕을 쬐게 해주세요. 가습기는 꼭 필요할 때만, 그리고 습도 체크는 필수입니다. 세탁 가능한 커튼을 고르고 카펫은 진드기 차단 소재로 바꾸는 것도 방법입니다. 정기적으로 털고 햇볕을 말리는 것만으로도 도움이 됩니다. 진드기 침투를 막는 고밀도 커버는 알레르기 가족에게 꼭 필요한 생활용품입니다. 커버도 주기적으로 세탁해야 효과가 유지된답니다. 베이킹소다를 매트리스에 뿌리고 청소기로 흡입하거나 라벤더 오일을 물에 섞어 스프레이로 사용하세요. 녹차 티백도 말려서 옷장이나 침대 아래에 두면 좋습니다. 자극 없이 안전하게 사용할 수 있는 방법입니다. 진드기 제거는 하루 청소로 끝나지 않습니다. 정기적인 관리가 수면 건강의 핵심입니다. 특히 아이나 민감한 가족이 있다면 꼭 실천해보세요. 건강은 집안 환경에서 시작된답니다. 건강을 배우는 사람들, 건배사입니다.